미는 거. 탄 보여? 그만. 어. 아껴야 돼. 라이터. 안 나오네. 왜 안 나와? 이거를 영아. 이제 흔들는데. 영아. 영아. 그날 아까 까맣어. 영아. 내 얼굴이 빨개. 볼게. 뭘 얼굴? 얼굴 빨개. 아까 할머니. 할매 없다고 셋이 깨가지고 불을 깜짝 놀랐어. 뭐, 이거 불 응. 어떻게 됐어? 지금 4시야. 불도 불 켜놓고 이 머리가 뭐 이래. 깔깔깔깔. 너무 깔깔이다 깔깔. 아 누가 왔어? 하지마. 할머니 얼굴 나오면 이상하죠. 추우니까 조끼 입어. 왜 조끼를 안 입어? 진짜 오늘따라 이건 따가운 쪽이야. 그럼 할머니가 만들어준 조끼 가져올까? 응. 그거 어딨지? 빨았나?